So hello friends, step 1 వచ్చేసి we are going to make cross just like this. ఫస్ట్ ఇక్కడ నేను వైట్ కలర్ సెలెక్ట్ చేసుకున్నా. వైట్ టాప్లో ఉండాలి ప్లస్, అండ్ ఈ ప్లస్తో పాటు ఈ సెంటర్ అండ్ ఈ ఎడ్జెస్ రెండు సేమ్ కలర్ ఉండాలి. అంటే ఇప్పుడు లైక్ బ్లూ రెడ్ గ్రీన్ ఆరెంజ్. సో దిస్ ఈజ్ ఫస్ట్ స్టెప్. ఇది మనం చేయాల్సింది. సో ఐఎమ్ టేకింగ్ న్యూ క్యూబ్, ఐఎమ్ టేకింగ్ వైట్ కలర్. ఫస్ట్ మనం ప్లస్ చేయాలి, ఈ 4 ఎడ్జెస్ కలపాలి. సో ఫస్ట్ జనరల్గా ఏంటంటే ఇప్పుడు ఏ కలర్ అయినా, ఇప్పుడు ఏ ఎడ్జ్ అయినా ఫస్ట్ వీ నీడ్ టు టేక్ ఇట్ టు బాటమ్. ఇక్కడ ఉంది ఈ సెంటర్, ఐఎమ్ టేకింగ్ టు బాటమ్. ఇప్పుడు జనరల్ ఇక్కడ బాటమ్ తెచ్చిన తర్వాత ఓన్లీ 2 కేసెస్, వైట్ కలర్ ఇక్కడ ఉండాలి లేకపోతే ఇక్కడ ఉండాలి. ఫర్ ఎగ్జాంపుల్ వైట్ ఇక్కడ ఉందనుకో, ఈ 2 కలర్స్ మ్యాచ్ కావాలి. చూడండి, మ్యాచ్ చేసిన తర్వాత యూ నీడ్ టు పర్ఫామ్ ఓన్లీ సింగిల్ స్టెప్, ఓన్లీ 3 స్టెప్స్. ఇలా ఈ టాప్లోకి వచ్చేసింది. సో ఈ 2 కలర్స్ మ్యాచ్ అయినాయి. సో అట్లనే మనం ఇంకా 3 కలర్స్ చేయాలి. ఓకే, నెక్స్ట్ ఎడ్జ్ ఇక్కడ ఉంది. ఇప్పుడు ఇందాక మాట్లాడుకున్నాం. ఇప్పుడు వైట్ ఇక్కడ ఇంతకుముందు టాప్లో ఉంది, ఇక్కడ బాటంలో ఉంది. సో ఈ 2 కలర్స్ మ్యాచ్ కావాలి, ఆల్రెడీ మ్యాచ్ అయినాయి. సో జస్ట్ ఫేస్ని 2 టైమ్స్ టర్న్ చేయాలి. 1 టైం 2 టైం. ఇక్కడ జస్ట్ బాటంలో ఉంటే టర్న్ 2 టైమ్స్. ఇప్పుడు ఇక్కడ చూడండి, ఇంకో కలర్ ఇక్కడ ఆల్రెడీ వచ్చేసింది. వీ నీడ్ టు టేక్ ఇట్ టు బాటమ్. బాటంలో టర్న్ చేసాం. మళ్ళీ ఇప్పుడు ఏం చేయాలి, ఈ 2 కలర్స్ మ్యాచ్ చేయాలి. ఇక్కడ మ్యాచ్ అయింది. సో ఏం చేయాలి, ఈ ఫేస్ని 2 టైమ్స్ టర్న్ చేసాం, 2 ఎడ్జెస్ ఈ 2 మ్యాచ్ అయినాయి. ఇంకా ఒక ఎడ్జ్, ఆ ఎడ్జ్ ఇక్కడ ఉంది. సో మళ్ళీ సేమ్ ఈ 2 కలర్స్ మ్యాచ్ చేయాలి, మ్యాచ్డ్. ఫేస్ని టర్న్ చేయాలి. ఇప్పుడు ఇక్కడ జస్ట్ ఓన్లీ 2 కేసెస్. ఇప్పుడు కలర్ ఎక్కడైనా, వైట్ కలర్ ఎక్కడైనా టాప్లో ఉన్నా లేకపోతే సైడ్కైనా ఉంటే వింటూ బ్రింగ్ ఇట్ టు బాటమ్. దాని తర్వాత చెప్పిన దాని ప్రకారం సాల్వ్ చేయాలి. ఇప్పుడు ఫర్ ఎగ్జాంపుల్ కేసు ఇలా ఉందను కదా. ఇప్పుడు ఈ కలర్ బాటమ్ ఉంది, ఈ కలర్ బాటమ్ ఉంది. మనం ఈ 2 కలర్స్ మ్యాచ్ చేసాం ఆల్రెడీ, మ్యాచ్డ్. ఇప్పుడు కేసు ఏంటంటే మీకు ఆల్రెడీ చెప్పిన కదా, ఈ 2 కలర్స్ మ్యాచ్ చేయాలి, మ్యాచ్డ్. ఇప్పుడు జస్ట్ గుర్తుపెట్టుకోండి, బేస్ని లెఫ్ట్ సైడ్ టర్న్ చేయాలి. బేస్ ఈ 2 కలర్స్ మ్యాచ్ అయినాయి కదా, బేస్ని లెఫ్ట్ సైడ్ టర్న్ చేయాలి. ఇది టాప్. అండ్ నెక్స్ట్ దీన్ని ఫేస్ని ఇలా టర్న్ చేయాలి, మ్యాచ్డ్. అండ్ గుర్తుపెట్టుకుని ఈ స్టెప్. నెక్స్ట్ ఇప్పుడు ఈ ఎడ్జ్ని కూడా, ఈ ఎడ్జ్ బయటకు వచ్చింది, మళ్ళీ ఇది బ్యాక్ అనాలి, అప్పుడప్పుడు ఇలా అవుతుంది. నెక్స్ట్ ఈ 2 కలర్స్ మ్యాచ్ కావాలి, మ్యాచ్డ్. ఇప్పుడు బాటమ్ని లెఫ్ట్, ఇది అప్, ఇది ఫేస్ని ఇలా టర్న్ చేయాలి, మ్యాచ్. ఇది ఒకటి బయటకు వచ్చింది, బ్యాక్ చేయాలి. ఈ 4 కార్డ్స్ మ్యాచ్ అయింది, సేమ్ యాస్టిస్, మ్యాచ్డ్ ప్లస్. సో దిస్ ఇస్ ఫస్ట్ స్టెప్.